โอ้ย เที่ยงแล้วยังบ่ขึ้นอยู่ ขึ้นนะแม่ ใกล้เวลากินข้าวเที่ยงแล้ว โห ผู้ หมู่เลยอุตส่าห์เอามาสวยๆ แล้วกินข้าวเพล อิหยังมาหว่านตื่มบ่นี่นะ หว่านตื่มบ่ ฮะ หึ ก็มาหลกเอาในนี่นะ มาฉีกใส่ อยากห่างนะ โอ้ ปีนี้ทำไมมันห่างล่ะ พี่น้อง ป้าด สมว่าหญ้าอีหลีเนาะ ขอบมันฝุ่นหลาย อีหลีเหรอ มันฝุ่นละแหละ มันบ่อยากเกิด บัดทางใต้เพิ่นว่างาม อันใหม่เนาะ สบายดีเด้อพี่น้อง เป็นอะไรคือนั่งหมอบแมบคักแท้ โอ้ย ผู้ใดจะไปโกงลงเด้อ ไปเด้อพี่น้อง ไปเด้อ ไปเด้อ เฮ้ย ผู้จักได้ผักเด้อเฮ้ย อีโคม จะได้อะไรก็เอา เออ ให้นะ ให้นั่นน่ะก็อยากอันนั้นคือกันเนาะ ให้นั่นก็บ่มีคือกัน บ่มีหญ้า เออ ให้นะ ใครแน่ว่าบ่มีหญ้า อันนี้มันโพดแล้วเฮ้ย ระยะ สวัสดีพี่น้อง เป็นตาม่วน เป็นตาม่วนเนาะ ม่วน ยายบ่มีเวียก เอายายมาเฮ็ดเวียก ใส่แรงงานผู้เฒ่าอีหลีแล้ว ก็บ่ได้เมื่อย ก็พอเฮ็ด แม่นบ่ ใครก็นอนเว้น ใครก็นอนเว้นได้ ใครก็นอนเว้น ป๊าด สองมื้อก็บ่แล้วนั่นนี่นะ มื้อนี้ได้เชฟเลยเด้อ ฮะ ได้เชฟแล้วอ่ะ ใช้เชฟ เจ้าแล้ว เอา มันหาผู้ค้าเป็ดอยู่ เป็ดอยู่ ซุมอีน้อยเด้อซะ บ่จัก จักเขาสิมาหรือบ่ บ่ได้แชทหาบ่ บ่ได้แชทบอก แล้วบอกกันเด้อมื้อวานนี่เด้อ ตะกี้เว้ากันนะว่าอยากไปหาหน่อไม้ คือเพิ่นอยากหลกหญ้า สมว่าเพิ่นอยากหลกหญ้าอีหลี พี่มันละ บ่ได้คิดว่ามันสิหลายปานนี้เด้ ย่านหมู่เมื่อยแล้วก็เลยบ่กล้าชวน โอ้ย ก็มาเบิ่งซื่อๆ นี่เฮ้ยเนาะ หม่องนั้นนี่ มันเหมือน สิหลกแนวใดอันนี้น่ะ น้ำ เสียหญ้าคือยายนั่นแหละ เสียเอายาย เสียหญ้า ก่อหญ้า มาตัวทั้งลุ่มผัดงามงามเนาะ สมมุติว่าหลกขึ้นนั่นนี่แหละ สิบ่ขึ้นมาใหม่บ่น้ำ เด้ เจ้าเห็นบ่เบียมน่ะ น่ะ จังว่าว่า มันก็สิบ่ขึ้นแล้วบ่ เฮาก็สิหว่านข้าวผม เพิ่นสิหว่านข้าวใส่ตื่มว่าซะ หว่านตื่มเอาซะ ข้อยสอนแต่หน้าจันบ่มีหญ้า สิไปหลกในไสมาใส่ เอ้า ข้อยหว่านล่ะมันช่วงแดดน่ะเด้ เนาะ แล้วมันก็ตาย ข้างในมันก็ได้ มันช่วงมันแดดน่ะเด้ จักแหละ บัดนี้มันก็สิขึ้นอยู่บ่จักแหละ หากแถวเทิงนี่ขึ้น ในห้องจุ่มน้องน่ะขึ้นอยู่ เออ บ่ลงมาก็เป็นคนดังให้นะกว่า ไปดังไฟได้โอ้ ไม่ใช่แน่มื้อนี้ ดังไฟให้แน่ จักโมงแล้ววะ ต้มน้ำพร้อม 10 โมง นั่นนี่ นี่ว่าจะเอาดอนนี้ให้แล้วจึงจะคืน นี่ดอนเจาะนี่ ดอนนี่แหละ ให้มันพอดน้ำนี่ คันสิว่าลานว่า หญ้าน่ะเว้ามั่วไป หญ้านะ พี่น้อง มันมีแต่หญ้าเขื่อน เพราะมันเป็นหญ้าผักขม หญ้าเฮาก็นั่นอยู่หรอก มันกะหญ้าของมันอีกได้เนาะ อุ้ย เจ็บบ่ เจ็บบ่ลูกปะปะอับ ลูก เจ็บบ่ลูกปะปะอับ ดึงให้ยายบางแน่สิหญ้าเครืออีก เอานะแม่ เจ้าบ่มีงูอะ เอา ไปไล่น้ำเอา ไล่น้ำอันนี้ ลายคือผมเนี่ยผมช้างเมื่อคืนนี่ก็ไปลบนี่ มันกะฟังกะด้อเฮ้ยเนาะ ดินทรายก็นึกว่ามันสิฟ้าเอาพงเอาเยอะเอาเยอะขึ้นดึงเลย เสีย เสียม โอ้ ดึงออกทั้งกกเข่าในบ้านไหม้หมดซะ จังบ่ได้เลือกเนาะพี่น้องเนี่ย โอ้ย ถ้าเราสิทายกบมันสิลกเห็นหยังเฮ้ย ปีกายนี่กะดำบ่ ปีกายนี่ดำเลย ปีกายนี่ดำ นะพี่น้อง หญ้าเครือ หญ้าว่าสามไฮ่ หญ้าเครือ มันมีส่วนตกกาได้เดียวเนี่ย การไว้เนา หญ้าเครือเครือ ของไผ ของไผ มันไปตัดผมมาใหม่บ่ นี่บ่ โอ้ เป็นคนดังให้แน่ ไปดังไฟ ต้มน้ำไว้ เลือดแป้งแซ่บๆ นี่ โอ้ย มาเด้อมาจ้า มาเด้อ ผู้ใดอัน ผู้ใดว่า ผู้ใดใจดีก็มาดึงแน่เนี่ย อุ้ย แต่อยากได้เนาะ หญ้าอันเศร้าเอาโลด เออ สิเศร้าเอาอยู่ มันเมือให้งัว ให้มันตากแดดเป็นหญ้าแดดเดียว แห้งกับวิตามินหลาย เออ อยู่สายอยู่ตู้บ่ ลุงแน่นน่ะ มัน มาเด้อ มาเอาหญ้า เอามาละ เอาลูกเฮ็ดหยัง มีแต่มึงนั่นแหล้วกินหญ้านะมา เจ้ากินผู้เดียวเด้อ เอื้อชูเฮาน่ะลกซื่อ โพดว่าหญ้า เออ นี่ก็สิเศร้ามาให้งัวอยู่นี่ มาลกเอานี่เบิ่งนี่ ห้ามึงหมดกินกู แล้วพี่น้อง ตาย ลกออกผัดแปนเอิดเติด เป็นบ้า ว่านเขาแล้ว เพราะว่าลกเขาออกจนเบิดเดิน ว่าเป็นหัวล้าน บัดมึงเอ้ย คือว่างามอยู่บ่ เออ ตะกี้คือว่าเลี้ยวเขามาเคี้ยวอืดตื้ออยู่ เพราะบ่ลกออก เพราะว่าเป็นอืดตื้อ มันมีแต่หญ้าอะลิโล กะซ้ำได้ดำคือเก่าแล้วน้ำขนาดนั้นเจ้านะ บ่แล้วแล้วเจ้านะ ปีนี้นะ เส้นหรือยังอยู่แหละ เดี๋ยวเขาก็สิเฮ็ดไปนั่นน่ะ ขูดไปแล้วก็หว่านแล้วก็ ค่อย ขูด เพราะว่า เอาโลด สิขูด แล้วก็สิเอาเขามาหว่านอยู่ได้นี่นะ ลกแล้ว ขะย้อนว่ามันเป็นดินทรายนี่เนาะ คันเป็นดินดังอะ ตาย ลก อันเนี้ย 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 อ๋อ หม่องนี่นะแห้ง หม่องนี่แห้ง ตั้งมีแต่หญ้า นี่นะ หญ้าเบิดเลยแถววงว่า โห ของมันปลูกผักเถอะเนาะ มีแต่ฝุ่นมันละเกิด ถ้ามันสิเกิดติ โอ้ย เอาตัวใดเด้เนาะ เบิ่ง ตอนนั้นสิแซ่บ โอ้ย บาดติโท บาดติโท ปิ๊บ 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 เป็ดน้อยเพิ่นซื้อมาหน้านี่นะ เออ ปาติโท ปาติโท ปาติเท เท เทนา เออ ใช่ครับ เป็นแม่ตัวหนึ่ง เป็ดเจ้าของเอง เออ นี่คือเป็นแต่เป็ดผู้แท้ กะดีแต่ว่า กะดีแต่แล้วมันคือเป็นเนาะครับว่า มันหนักบ่ในข้างนะเนี่ย ผมเป็นแม่ตัวเดียว โอ้ย เพิ่นละกินจนแบบบุฟเฟ่ต์เฮ้ย สอง ห้องโตน่ะ อันก่อนอยู่เนาะ มันก่อนเป็ดเฮาอยู่ เพราะว่าเป็ดแม่มันปีกมันอันอย่างอันกลุ่มก้นละ ของเฮาน่ะ เป็ดผู้กับเป็ดยังอย่าคือเป็ดแม่นี่ มันบ่อยากใหญ่สุดนี่นะ เป็ดหมู่ เป็ดผู้ประมาณแปดเก้าโต เป็ดอ่อนบ่นี่กะ มีจักโตเป็ดอ่อน อ๋อ พี่เนาะ ลืมเบิ่ง ป๊าด อันนี้ก็มีแต่เป็ดผู้ อีหยังนำเจ้าคือได้แต่เป็ด พออยากได้เด้ ได้แต่เป็ดผู้แท้ มื้อนี้เปลี่ยนสถานที่ มื้อนี้เปลี่ยนสถานที่ หม่องกินหม่องอยากพี่น้อง วันนี้คุณน้ำ วันนี้น้องน้ำเลี้ยงเป็ด เลี้ยงเป็ดแม่ไข่ขายแล้ว เพราะว่าไข่เต็มท้อง เพราะว่า ไข่ที่ ตอนแรกว่าสิเฮ็ดเลือดแปลง มันก็เลยยุ่งยากหลายอย่างเนาะ คือว่าแหละ ต้องใช้เวลา นู่นนี่นั่น อันนั้นอันนี้ เด้อพี่น้อง เป็ดก็บ่แพงนะ โลละ 90 บาท อัน ของข่อยก็มี ซื้อให้หมู่กินก็ซื้อ ซื้อของข่อยไปเลี้ยงก็ได้เด้อ ซื้อของข่อยมาให้น้ำเลี้ยงก็ได้สัก 10 โต ผู้ใดใจดี มันอยู่ห่างใช่เบิ่งได้ นี่แต่คนเจ้าเป็นน้อยให้เดี๋ยวนี้น่ะ จับผู้สิมาห้ามประกันคือเฮานี่ก็จับผู้บ่มีผู้มา เฮาก็สิเฮ็ดอบพี่น้อง เฮาสิเฮ็ดอบกิน อบใส่ของดีพี่น้อง อบใส่ใบมะเขียบ แซ่บๆ ยังบ่ทันได้หลกหญ้าจักเส้นเลยพี่น้อง มาฮอดก็ได้กินเลย แต่ว่ามื้อแลงเฮา ฮะ ปะ หุ้นกัน บ่ เฮาหุ้นกันสองคน เอาเฮือนบ้าน เอาข่อยส่งเป ซุมเฮาพากันหุ้นกัน ป้าเว้าอีหลี สมมุติว่าบ่มีคน สมมุติว่าบ่มีคนมาซื้อ สมมุติว่าบ่มีคนมาซื้อแล้วมันขายบ่ออก เฮาก็หุ้นกัน เฮาเลี้ยงเป็ด เป็ดเฮาเอง เฮาก็เฮ็ดปิ่นโลด ปิ่นอยู่หน้าทางนั่นขายโลด แม่นบ่พี่น้อง แต่ว่ามื้อแลงเฮาสิเอาผักขมเมืออยู่พี่น้อง ผักขมเพิ่นหลายหลาย ตกมาละดูนี่พี่น้อง อยู่ไสก็หญ้า โอ้ย หญ้าหลายอีหลี เนาะ เบิ่งแหน่ คันแม่นว่ามีงัว เอางัวมาล่ามนี่ หญ้างามๆ เบิ่งแหน่ เต็มที่พู้น ข้างหลังแฮงพู้น ข้างหลังครัวแฮงหลาย หัวปีเพิ่นน่ะนะ ใหญ่ๆ เบิ่งแหน่ เบิ่งแหน่ พู้น เออ เจ้าตัดเอาไม้โลด สัญญา แม่เสี่ยวล่าอยู่ เพิ่นบอกว่าถ้าเฮาบ่ไปล่ะ เพิ่นสิมาเล่น เพิ่นว่า เพิ่นว่า เออ เออ เพิ่นว่า เพิ่นสิมาเล่นอยู่ เพิ่นว่า ตอนแรกว่าสิไปหาหน่อไม้มาขาย เว้ากันไว้นะ บัดตื่นมาผัดบ่มีไผไป เอ้ย ตัวเบิ่งหญ้าอีกแน่ เออ นี่ก็น่าว่า อยากให้พาไปหาหม่องเก่า ไปขุดหน่อดังดี สิไปหม่องเก่าแล้วมันสิได้คนนั้น ขนาดเขาหาลำเขาได้ขึ้นไปทางนั้นน่ะ เขาชัด คนนั้นเต็มที่ ข่อยสะออนเขาสองเถาพี่น้อง เพิ่นหว่านทางนี้นำเด้ เพราะว่าเพิ่นซื้อแล้วก็เฮ็ดฮั้วแล้วเพิ่นก็มาหว่านเขา ปิ้งเบิ่งเนี่ย กอใหญ่ใหญ่ งามแฮงอีหลี พุ้น งามคัก หญ้าก็บ่ค่อยหลาย เป็นดอกหลายๆ หมากสีดาเพิ่น ดอกเต็มอยู่พี่น้อง เบิ่งแหน่ อันนั้นก็เต็มทีบอยู่ มะเขือเพิ่นน่ะหลายๆ ดกๆ แต่ละต้นน่ะ เพิ่นสิไว้ขาย เพิ่นสิเอาไว้ขาย เบิ่งแหน่ โถ่ เพิ่นสิเอาไว้ขาย เต็มทีบอยู่พี่ กำลังกินเลยนี่พี่น้อง ใช่ คือตอนละหน้าหมู่บ้าน ยังบอกคือคน มา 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 เชฟเอื้อยสิเป็นคนอบเด้อมื้อนี้เด้อ ผู้นั้นเป็นคน แซ่บแท้แน่นอน เพราะว่าชาสิใส่เป็นกระสอบ กินก่อนจังออกแฮงงานจ้า มันจังสิมีแฮง อุตส่าห์ว่ามาว่า โอ้ย กันขึ้นหน้าแล้วกันเทสแล้ว ขึ้นแล้ว โบราณ ส้นหนึ่ง ยังแต่ต้น ยังแต่ต้นผักขม มันส้นเดียว เฮาสิเอาผักขมอยู่ เอายอด อยากได้ก็มาลกเอาเด้อ ลกเอาเข่าหั่นบ่ ลกเอาอันผักขม บ่ คิดว่าลกเอาเข่า ลกเอาเข่าเมือสามบ่ ปีนี้มันบ่ค่อยอยากงามพี่น้อง เขาเพิ่น มันบ่คือดำเนาะ มันบ่คือเขาดำ เขาหว่าน มันห่างกัน แล้วก็หญ้าหลาย เพิ่นก็ต้องมาลก มา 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 ไผอยากกินมาเด้อ เอิ้นไปสั่นแหละ เอิ้นไปก็มาบ่ได้ เธออายุกี่ปี เธอบอกว่าเฒ่า เฒ่า บ่เฒ่าได้ คันบ่เฒ่าน่ะ บ่เจ็บหลังปวดแอวดอก น้าตุ๋ยได้เศร้า 30 31 พอมา 30 ปลายขึ้นมานี่ มันสิรู้สึกร่างกายมันสิเปลี่ยนได้พี่น้อง คนเฮานั่น มันสิเปลี่ยนแหม มันบ่คือเก่านะ ตั้งแต่ว่าเฮารู้สึกได้ อ่ะ แต่ละปีไปมันสิ แนวเฮาได้แฮงขาวแฮงจ่อย ให้อ้วนได้ แต่หน้าตอนนี้นะมีแต่บ่อูดกับอันบ่หล่อเอียงจ่อย แล้วอ้วนแม่นบ่ ไผบ่อูดนะ เฮ้ย มันก็ยังรู้สึกว่ายังจ่อยกว่าหมู่อยู่ ยังจ่อยกว่าหมู่อยู่ ก็ยังน้อย เขาว่ามันได้เป็นน้องลอย มันแหละ มันอยู่ที่กรรมพันธุ์ กรรมพันธุ์แต่ละคนน่ะ มันสิกรรมพันธุ์จ่อย กรรมพันธุ์อ้วน กรรมพันธุ์จ่อยนี่กินจั่งใดก็บ่อ้วน กรรมพันธุ์อ้วนนี่บ่กินก็อ้วน โอ้ย อะไรวะ มา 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 อบแซ่บๆ พี่น้อง มีว่าอะไรเนาะ เฮ็ดแจ่วแซ่บๆ เนาะ แค่ขยะอันนี้ มื้อนี้เฮาอบให้มันเปื่อยๆ แน่เด้อ เอาอบใส่รถมันก็ไปเอามาใส่ล้างอีกบ่ ล้างกะละมัง แต่ว่าคิดอยู่ว่าบัดครัวเฮานี่เฮาสิเฮ็ดอัน เอานี่คือโรงงานนี่บ่ เนี่ย ใส่เด้อแบบนี้นะเด้อ มันได้ขึ้นมางอย เออ เจ้าเฮ็ดครัว เจ้าต้องเฮ็ดแบบ บ่ต้อง ธรรมดาได้นั่งเฮ็ดเป็นหม่องเราเชื่อเท่าไหร่ ครับ นั่งกะเทไปแล้วนี่แหละ เอานะ คือว่าเฮาจะเฮ็ดเป็นโรงงานนะ เฮาจะเฮ็ดรูปลง เฮาบ่แม่นเฮ็ดนู่นเฮ็ดใด เฮ็ดรูปลง รูปลง คือเชฟซิงค์เอาบ่ ส่วนซิงค์กับซิงค์ อันนี้ก็คือบ่อนล้างถ้วยนี่ก็เฮ็ดรูปลง หาคือบ่อนล้างถ้วยก็ บ่ มันบ่ได้ใช้ดอกน้ำอันนั้นนะ ใส่ ความเป็นจริง ใส่แบบซิงค์หั่นใด เออ แบบซิงค์ล้างแล้วเพิ่นอยากซิงค์ยืนเฮ็ดอยู่เฮ็ดกินแล้วก็ยืน อ๋อ ย่างน่ะมัน อ่ะ เจ้าบ่เฮ็ดแบบนั้น ก็สิเฮ็ดอยู่ ก็แต่ว่าความมักของข้อยน่ะ ข้อยอยากเฮ็ดคล้ายๆ คือในโรงงาน แต่ว่าติดกระเบื้อง แต่ยก เออ แต่เฮ็ดอยู่ครัวในโรงงานน่ะ มันสิลุกลงเด้ จักย่างไป อยากล้าง อยากล้างยามใดก็ฉีดน้ำล้างโลดเด้ ล้างครัวน่ะ อ๋อ เออ แม่นแล้วเฮ็ดคือลุกลงโรงงาน เออ เฮ็ดลุกลงนั่นนี่ แต่ว่ามุงกระเบื้องอิหยังให้มันแล้วเบิด แล้วก็บัดอัน มื้อหนึ่งอยากล้างครัวนี่ ข้อยก็ฉีดล้างโลดในครัวน่ะ ความคิดมาให้สบาย จะมันสิเป็นอะไร หรือสิได้แต่ขี้ดินหลอนๆ นั่นนี่ ได้เป็นนางตุ๋ย เออ สงสัยสิได้เป็นนางตุ๋ยอยู่เฮ้ย นั่นแหละ เอ้า พอดีหม้อหนึ่ง เอาเตาไปตั้งไว้ในหั้นในนี่แหละก็เฮ็ดกิน เออ แบบง่าย ง่ายแฮง อันนั้นน่ะง่ายแฮง แล้วละเอียดเจ้าเสียวใส่นี่นะ อันไหน นี่ ใส่กระซ้ำเลยนี่ เฮาจะเอาไปใส่ นี่คืออบนะ นี่คืออบของแท้ นี่คืออบ ขั่วก่อนบ่ ถ้าสิบ่คาร่น ถ้าสิปะไว้เลย ให้มันขั่ว ให้มันหอมๆ สิเอาน้ำลง กับใบมะเขียบ โอ้ ใบมะเขียบอ่อน เบิ่งแน่นะ มันเด้งมัน เดี๋ยวก้าไป เออ ตู้ฟักไข่ของบ่าวนำนะจ๊ะทุกคน ว่านผัดจังน้อย ผัดอันนอกบ่ได้กับคนอ้อยอยู่เด้ มัน เบิ่งดู เอ้า แม่มันเหยียบ ตัวนี้นะออกแล้ว ไข่ของเจ้าก็น้อย บ่อยากสมบูรณ์คือของข่อยเนาะ มันจะรอดไหมตัวเนี้ย อ่ะพี่น้อง บ่าวเอื้ออบเป็ดเต็มหม้อเตือกเบือกจ้า ส่วนซุมนางน่ะจักว่าไปกินโรงทานบ่จัก เพราะว่าบรรณวาเพิ่นอันมีบุญเฮ็ดอิหยังก็ สังฆทาน สังฆทานอันมอบกุฏิใหม่เนาะ กุฏิใหม่ให้อันนี้ก่อนครู ส่วนเฮาก็สิมารับจ้างลกหญ้ากินเป็ด ติดแอร์แล้วจังว่าบอกว่าตุ้ยๆ มึงก็ไปบวชติขนาดนั้น วัดกะติดแอร์ อ่ะ พี่น้องติดตามคลิปหน้ากันแล้วกันเด้อจ้า วันนี้ว่าฝากท้องกินข้าวเที่ยงอยู่บ้าน จกออกมาเลย จกมาเลยนะ ของแท้เหรอ ของแท้ สบายดี โอเค ไหนดูของแท้หน่อย แกะพวก แบ่งได้ให้หน่อย ยายเราสิลกหญ้าให้บ่แล้วเด้ คนข้างในบุ ไปอยู่ที่ตลาดนะ เออ มีแต่คน บางอย่าง กะตามาเลเซียขายของเพิ่นนี่กะ สายของแท้ ของแท้ที่แบบว่าปุกๆ น่ะบ่ มันเหม็น ผักขะแยง ในมือ นี่ นะ ตะลุ่มนี่ มา ของแท้ ของแท้แน่นอน ใส่เบิดบ่ พุ้นนะ เอาส่ำพอดีม่วน เอามันเด็ดนัวๆ หน่อย บ่ ตัวนี้มันพอดีเลิก แล้วก็แบ่งไว้ให้ยาย ยายละ พอดีเลิก เออ บ่เป็นตัวก้อนได้ตัวก้อน อบเป็ดใส่โออิชิจ้ะ ไป ตามคลิปหน้าพี่น้องจ้ะ ไปแล้ว เอาไปกิน ไปดีเด้อ อันนี้แห้ง